갈대와 억새는 모양이 비슷해 구분하기 어려운데요. 물가에 나는 것을 갈대, 산과 들판에 군락을 지어 자라는 것을 억새라고 합니다. 갈대는 바닷가나 강가 습지에서 자라는 식물로 뿌리를 약재로 사용하는 대표적인 해열 약초입니다. 갈대는 몸속 열을 내리고 갈증을 완화하며 소변 배출을 돕는 작용을 합니다. 가슴이 답답하고 열이 오르며 갈증이 심할 때 활용되었고, 위에 열이 많아 생기는 구토나 속이 메스꺼릴 때도 사용되었습니다. 폐열로 인한 기침이나 폐농양 증상 관리에도 갈대 뿌리를 달여 마셨습니다. 황달, 부종, 방광염, 관절염 등에도 전통적으로 활용된 약초입니다. 갈대 약재는 봄이나 가을에 뿌리를 캐서 수염 뿌리를 제거하고 말려 사용합니다. 구토에는 갈대 뿌리 10g에 생강즙을 섞어 달여 하루 3번 나누어 복용합니다. 녹은 차는 갈대 뿌리 6에서 12g을 물에 끓여 차처럼 마시는 방법입니다. 열이 나고 갈증이 심하거나 기침이 있을 때 전통적으로 많이 마셨습니다. 단, 소화 기능이 약한 사람은 섭취를 주의하는 것이 좋습니다. 강가의 흔한 갈대, 알고 보면 쓰임새가 많은 귀한 약초입니다.